నేర్చుకుండని మాట మరి ಬೆಚ್ಚುವರಿಗೆ అర్థమాసనకు మీకు ఉపయోగపరచనాయించరికి అనుకుంటున్నాము. మీకు అందరికి కూడా ఈ మాట క్యాన్సర్ మీకు అందరికి కూడా వందనాకు. మరి ఈ రోజుకిని మనడు బెలాంటి రోజుకిని వెచ్చు కష్టతరమత్త రోజుకిని మీనాడు గనక దేవుడి సహాయతిని ఇంకా మనడు కోరుకుని జోరే ఇంకా దేవుడి పిల్లనగా బెల్లమందవలో నేర్చుకుండటానికి ఇంకా ఓని కాలికి నగ్గ దగ్గరికి వాదని టైం ఇత్తది వాసుంది. దాని శాంక బెస్కిడికి వాక్యమాసి మందం దేవుడి నేర్చుకుండటానికి మరి అత్త రోజుకు బేల గడిసత్తకో కానీ మందని రోజు కన్నా జాగ్రత్త తుంగి దేవుడు కేయితో కదా దీపం మద్దంగానే లోతిని చక్కా దుంగవలింజరే వాళ్ళకి మనడు మరి సమయం టైం ఇత్తది మత్తస్కే దేవుడు బారాసిమినడో దేవుడు వాక్యం బారాసిమిందో దానిని కేంజి మనడు తాసుకుట్టుకు నాడి మనంకి మరి వాదని ఆ శ్రమత కాలత నుండి దేవుడు తప్పించడానికి మనకి విశ్వాస తిని నిరీక్షణ తిని మన లోపల ధైర్య తిని మన లోపల ప్రార్థన శక్తి తిని మనడు పెంచుకునేటానికి దేవుడు వాక్యం మనకి బెచ్చుగానో ఉపయోగ పరిసరమిందే. మరి నన్న నేడు యోహాన్ సువార్త తిని నేర్చుకుని జరిమినాడు కదా. యోహాన్ సువార్త 4వ అధ్యాయకి మనడు వస్తాడు. 4వ అధ్యాయతే మనడు ఊడుకు నన్ను మున్నేకెత్తాటుగా ఈ 4వ అధ్యాయతే మనడు 2 విషయకు నేర్చుకుంటాడు. ఒకటి దేవుడు మూడో సూచక్రియ మూడో సంభాషణ మూడో సంభాషణ ఎత్తుకు మనుషురికింతోటే ఓడు తిర్త మూడో మాట తిని గురించి మనడు ఈ అధ్యాయతే నేర్చుకుంటాడు. వాళ్ళకి రెండో సూచన క్రియ ఇత్తది ఓడు తుంక్తాటు మనడు నేర్చుకుంటాడు. మరి మనడు మున్నెటి ఈ 4వ అధ్యాయతే మున్నెటి వచ్చిన తిని మనడు ఊడుకు మున్నెటి వచ్చిన దగ్గర నుండి 45వ వచ్చిన వరకు మనడు ఊడుకు ఇక మనడు ఊడుకు సుకారిందని నుయ్యి దగ్గరలే సమరయ్య నాటోడితోటి దేవుడు తిరుతాటుగా మనడు ఊడితాడు. మూడో సంభాషణ ఇంతో దీనిని దీంటే యేసుదేవుడు సమరయ్య ఇందని ఆ నాటిని నాటోటితోటే వండు తిరుతాటుగా మనడు ఊడితాడు. బెగ్గర నుంచి ఇతుకు మున్నెటి 4వ అధ్యాయతే మున్నెటి వచ్చినతే వాళ్ళకి 45వ వచ్చినత వరకు మున్నెటి వచ్చిన దగ్గర నుండి 45వ వచ్చినత వరకు మనడు ఊడితాడు. వాళ్ళకి 46వ వచ్చిన దగ్గర నుండి 54వ వచ్చినత వరకు మనడు ఊడుకు మనడు ఊడితాడు. కపెర్నహూం ఇందని నాటే ఓరో పెద్ద మనిషిని పిల్ల తిని దేవుడు బాగుతుంటాటుగా మనడు ఊడితాడు. ఊడటి మనడు మున్నెటి మాట తిని దేవుడు బాత తిరుతుండు ఆ నాటోటి తోటే ఇంజరు మనడు ఊడుకు దేవుడికి వచ్చినావు కదా. మున్నెటి అధ్యాయతే 9వ వచ్చిన తిని మనడు చదువుకు 7వ వచ్చిన తిని చదువుకు సమరయ స్త్రీ ఒకటి నీళ్లు చేదుకొనుటకు అక్కడికి రాగా యేసు నాకు దాహంన కిమ్మని ఆమెను అడిగెను. ఆయన శిష్యులు ఆహారం కొనుటకు ఊరిలోనికి వెళ్ళి ఉండిరి. ఆ సమరయ స్త్రీ యూదుడువైన నీవు సమరయ స్త్రీనైన నన్ను దాహమున కిమ్మని ఎలాగూ అడుగుచున్నావని ఆయనతో చెప్పెను. ఏలయనగా యూదులు సమరయులతో సాంగత్యము చేయరు. అందుకు యేసు నీవు దేవుని వరమును నాకు దాహమున కిమ్మని నిన్ను అడుగుచున్నవాడెవడో అదియు ఎరిగి ఉంటే నీవు ఆయనను అడుగుదువు, ఆయన నీకు జీవజలం ఇచ్చునని ఆమెతో చెప్పాను. ఒక నాటుడి ఇక సమరయ ఇందని నాటోడి ఆ నాటిని నాటోడి మనడు కుసుకారిందని ఆ నుయ్యి దగ్గ ఏరు తోడటంతికి ఏరు తోడి ఓదటంతికి వాసిమిందే అది వాదని వ్యాంతికి యేసుదేవుడు నుయ్యి దగ్గ మత్తాటుగా మనడు ఊడితాడు. అతుకు ఆ నుయ్యి దగ్గ మత్తస్కే ఆ నాటుడు వాదంగానే నాకు డొప్పేస్తుంది, నాకు ఏరుతో సాయింజరే ఆ నాటుటిని దేవుడు తలుపుతాటుగా యేసుదేవుడు తలుపుతాటు మనడు ఊడన్నాడు. అతుకు ఆ నాటుడికి అయితే కదా మమ్మ సమరయులకి నేరమ్మ కదా, మరి నిమ్మ యూదుడు తిని కదా, మరి మీరు మాతోటే కలిసి మన్నీరు కదా మమ్మ బెచ్చో సమాజత్కి మనుషులకి అందరు మున్నే మమ్మీని చాలా చిన్న చూపు ఊడితోరు భారత్కు
ఆ నాటిన వారందరూ కూడా ఇక ఈ నాటుడి మందని విధానతిని మన నూడుకు ఆ నాటుడికి ముత్తుపాలు ఇల్లో నాటుడిగా మనకి వేడితే వాళ్ళకి దేవుడు తలిపితోండు నీకింజే నాకు నీ ముత్తుపని తీస్తారా ఇంజ తలపంగానే నాకు ఇల్లో ఇంజరికి అయితే కెత్తంగానే దేవుడు ఇంజే ఇల్లోరు ఇంజరికి వచ్చినని కానీ నీకు 5 ముత్తుపలోరు మినరు కదా ఇంచుకెచ్చి దేవుడు దానితోటే ఆ నాటుడితోటి తిరిగితాటు ఊడితాడు. అతుకు దేవుడు అలా తిరియంగానే మనడు ఇక ఆ నాటుడి ఓండు బేనుడో వెంటనే ఆ నాటుడు గుర్తిస్తాటు ఆ నాటుడు కనిపెడతాటు మనడు ఊడితాడు. దేవుడు ఇక బెగో పెరిగి మందని బెగో మనుషులకి ఇంక దూరముగా సమాజానికి దూరముగా ఈ అందరికి ఆ ఊరు పాపమిత్త ఆ ఊబితే డిగ్గి హంచి ఆ నాటినోరు అందరు గుణ బెచ్చు చీకటి బతుకుకిని బతుకోరే ఆ ఊరు ఈ యూదుల కింద మనుషుల కిందతోటే ధైర్యంగా మున్నిడికి వాదాలోరు ధైర్యంగా తిరియాలోరు ఓరే తప్పు తుంగుతాటుగా ఈరుగిన ఓరిని చాలా చిన్న చూపు ఓడటము మరి ఓరే తప్పుకు తుంగి ఈరు తప్పుకు తుంగో వారిలాగా ఆ ఓరిని ఓడటము మరి మనడిగా ఊడితాడు. ఆ రోజుకిని ఆ నాటినోరిని మరి బీనురుగున ఈరు యూదుల కింద మనుషులకు కలుపుకుట్టాటు మనడు ఓడరు ఓరు ఆ బెచ్చో తక్కువగా ఈరికి ఇరుమున్నే వేడతాటుగా ఓరు అంటరాని వారిగా ఓరు బెచ్చో పాపం తుంగునోరుగా మత్తాటు ఈరు అనుకుంజోరు వాదునోరు మనడిగ ఊడుకు ఆ నారంతా కూడా సమరయ్య ఇందని ఆ నారంతా ఆ సమరయుల కిందని ఓరందరికిన అలాంటి స్థితితే మినరు అతుకు ఈ నాటుడి మాత్రము ఆ నుయ్యి దగ్గర వాసి బిస్కత్కు వేసి దేవుడు ఏరు తలుపుతుండు అసకి దేవుడికి వచ్చినావు కదా నేను ఏరు తలుపునోడు బేనుడు నిమ్మ గుర్తిసుకు బాగుమంతే అలా గనక గుర్తిసుకు నన్ను నీకు బెస్కిగిన నిమ్మ డప్పేసుకోకుండా మందని జీవజలతిని ఈతను ఇంచుకెచ్చి దేవుడికి ఎత్తగానే ఆ నాటుడి ఓండు బేనుడో గుర్తిస్తాటుగా మనడు ఊడితాడు. అస్కే ఆ నాటుడి నిజంకి ఎత్తవలు ఇతుకు అలా గుర్తిస్తే ఇతుకు ఆ నాటినోరు అందరిగిన మమ్మ ఇలా పాపతే మినడు పాపతే పుడతాడు పాపకిని ఈ బతికినే మనడు బతకనాడు అతుకు మన పాపకు విడిపించటానికి మనని ప్రేమించని దేవుడు ఇంజరెవరో మీనోడు మనని విడిపించటానికి దేవుడు ఇంజరెవరో మీనోడు ఓని శాంక ఓండు బెస్కి వేయితోండు ఓండు మనని మన కణిదేరు బెస్కి ఉమ్మితోండు మనని బెస్కి గనపరిచితోండు మనని బెస్కే శుభ్రం తుంగితోండు మన బతుకు బెస్కి బాగా ఇతకు ఇంచుకెచ్చి ఎదురోడని మనుషులకిన్లో ఈ నాటినోరు కూడా ఆ రోజుకి ఎదురోడతాటుగా మనడు ఊడితాడు. అందుసంఖ్య ఆ నాటుడికి వచ్చింది కదా మనడు ఊడటి 4వ అధ్యాయం అయితే ఆ నాటుడికి వచ్చింది కదా మా దేవుడిని మమ్మ ఆరాధించడానికి ఎదురోడనము ఇంజరికి ఎత్తంగానే ఓడటి 25 వచ్చిన తిని మనడు ఊడుకు ఆ స్త్రీ ఆయనతో క్రీస్తు అనబడిన మెస్సియా వచ్చునని నేను ఎరుగుదును ఆయన వచ్చినప్పుడు మాకు సమస్తమును తెలియజేయనని చెప్పగా యేసు నీతో మాట్లాడుచున్న నేనే ఆయననని ఆమెతో చెప్పెను. ఇక మన డోడ్కు ఆ బెగో ఆ మనుషులకి ఇంకి మరి ఈరు యూదుల కింద నోరికి దూరంగా ఆ ఈరు పాపతే మీనమ్మమ్మ ఇంచుకెచ్చి ఓరికి ఎదురుంగిన దాయాలో అలాంటి స్థితి మందని ఈ మనుషులకు ఈ నాటినోరు ఈ జనాంగము ఆ దేవుడి శాంక ఎదురుడోరు మత్తాటు మన ఊడితాడు. ఆ నాటుడి ఎలాంటి స్థితి మిందో దేవుడు ఆ నాటుడికి కెత్తోడు. ఆ నాటుడికి తిరియని విధానము చాలా ఆశ్చర్యంగా మింది. ఆ నాటుడి తప్పు తుంగరు మత్తకన్నా ఆ నాటుడి తప్పుడు అరిదే నడుసరు మత్తకన్నా దేవుడు వెయ్యితో ఇంజరే మెస్సియా ఇంజనోడు వెయ్యితోడు వత్తస్కి మాకు సమస్తం గిన కెయ్యితోడు ఓండు వాసి మా బతుకుకి బాగు తుంగితోడు ఇంజరం నాకు తెలుసు ఇంచుకెచ్చి ఆ తప్పు తుంగొరే తప్పుడు అరిదే నడతని ఆ నాటుడు తిరియని విధానము నిజముగా వెచ్చం ఆశ్చర్యముగా మిందే. మనడు ఊడుకు ఆ దేవుడి శాంక ఎదురుడని సర్వలోకము కూడా ఆ రోజుకిని మరి ఇజ్రాయేల్ జనాంగం బేలాత్కు ఎదురుడరు మత్తరు వాళ్ళకి ఈరిగిన మాకు దేవుడు ఇత్తోండు మినుడు దేవుడు వాసి మా బతుకుకి నోడు వత్తస్కే మమ్మ బారాసి మినమో మాకు తెలియపరుస్తుండు సమస్తం గిన మాకు కెయ్యితోండు ఇంచుకెచ్చి దేవుడితోటే ఆ నాటోడు తిరియర్మిందే.
ఈ దేవుడు ఒర జాతికో ఒర కులత్కో ఒర ఇల్లుకు పోతే ఒర మతత్కో ఆ సెంత దేవుడు అయ్యో అందరికీ ఆ దేవుడే అందరినీ విడిపిస్తానికి విమోచకుడుగా మరి ఈ దేవుడు డిగ్గి వత్తాటుగా ఆనాటోడి ఆ రోజుకి గుర్తించి ఆశతోటే దేవుడి శాంక ఎదురుడోరే మత్తాటు మన రూడితాడు ఓడటి ఈ రోజుకి ఈ భక్తిదే నడతని మనంకి దేవుడు ఈ లోకత్కి డిగ్గి వత్తుండు వాళ్ళకి ఓండు ఓని పాణతిని వాడుతుండు ఓండు దెమ్మెత్తుండు మళ్ళా వాదటానికి ఓని టైం ఇత్తది దగ్గర పరుస్తుంది అందుకనే మన చుట్టూ మందని ఆ పరిస్థితికి అంతా కూడా మనకి వెచ్చో చూచిన అంత ఈ లోకమంతా కూడా ఈ సృష్టి అంతా కూడా మనకి తెలియపరుస్తుంది ఓండు వాసన ఓండు వాదటానికి దగ్గర వాసందే టైం ఇత్తది వాసందే అందుసేంకి మరి మన బతుకుకి మనడు సరిదుంగు కుటుకు తప్పుకోకుండా మనంకి ఒడీదని ఆ బహుమానము ఒడీదని ఆ విజయము ఒడీదని నిత్య జీవము ఇక కెచ్చినావు కదా నన్న గనక నీకు ఏ రీతుకు బెస్కిగిన నీకు డప్పేసో ఇంచుకెచ్చి దేవుడు తిరిగినోడు ఓండు ఓని రాజ్యతే ఓని పిల్లనగా మనంకి మరి ఆ భాగ్య తిని అవకాశ తిని ఆ వారసత్వ తిని ఈదటందుకి ఈ లోకత్కి ఓండు డిగ్గి వత్తుండు అలాగే మనంకి ఆ ఒని పాణ తిని ఈసి మనకి విజయ తినీసి దెమ్మెత్తుండు మన పాపకి నుండి విడిపిస్తందుకి విమోచన ఇత్తది ఈదటందుకి వత్తుండు మరి మనడు బేలా సిద్ధపరసరు మినడు దోండు వాదని టైం ఇత్తది సమయం ఇత్తది దగ్గర వాసుంది గనక మరి మనడు బేల మంజనడు ఇంచుకెచ్చి మనడు ఊడుకుండని మనుషులకినగా కుటుంబకినగా పిల్లనగా మనడు ఓని సన్నిధే సిద్ధపరతవలింజరు దేవుడి వాక్యంకి ఎచ్చింది అగ్గా బెచ్చో తప్పుడరిదే నడుసొరిగిన దేవుడు వెయ్యితో ఇంజరే ఎదురుడరు మీనము ఇంచుకెచ్చి ఆ నాటోడు తిరిగితే దేవుడు వెయ్యితో ఇంజరే ఎదురుడందే కానీ ఇంకా బెగ్గ మిందెల్లే ఆ నాటోడు ఇతుకు పాపతే మిందే తప్పుడు తప్పి అత్త అరిదే మిందే అరిదిని సరిదుంకుండని ఆ విధానతే ఇల్లకోకుండా ఆ దేవుడు వెయ్యితోను మా బతుకు బాగుపరితితా ఇంచుకెచ్చి అస్కి మమ్మ బారాసి మినమో సమస్తం కూడా దేవుడు మా శాంక కేయితోను ఇంచుకెచ్చి ఆ ఎదురుడోరు మినం ఇంచుకెచ్చి తిరిగితాటు మన రూడితాడు దేవుడు బెస్కత్కు మీరు ఎదురుడని మెస్సియ తిని నన్నే ఇంచుకెచ్చి నన్నే నీతోటి తిరియని మెస్సియ తిని నన్నే ఇంచుకెచ్చి తిరియంగానే ఆ నాటోడ్లో మందని ఆ బిస్కెట్ నుండి తన బిస్కెట్ నుంచి ఆ పాపో తరిదే ఆ తప్పు తరిదే నడుసరు వత్తు ఆ అరిదిని విడిసీసి దాని లోపల మత్త పాప కట్టుకంతగిన తెగ్గి అత్తాటు మన రూడితాడు వెంటనే ఆ నాటుడి బెచ్చో సంతోషించి నన్న మెస్సియ తిని కనుక్కుంటాను నన్న మెస్సియ తిని ఓడుతాను మరి మా బతుకుకి సరితుంగటానికి మా బతుకుకి నొరతటానికి మామిని బాగుతుంగటానికి మా దుఃఖ తిని తీసటానికి మామిని బెగువ పెరికరిసి మత్త మా బతుకుకి మున్నెడికి లాగి తట్టడానికి ఆ అలకే బెగువ ఊబి తరిసంజి మత్త మా బతుకుకి ఒడ్డింకి వాటటానికి మెస్సియా వత్తుండు ఇంచుకెచ్చి మనడు ఇచ్చుజేపు ఎదురుడని మెస్సియా ఆ దేవుడు ఏసు దేవుడు డిగ్గి వత్తుండు నన్ను ఓడ్తని ఇంచుకెచ్చి నాటింకంచి అందరితోటి దాని ఆ ఏరు కొండ తినిగిన విడిచేసి అసలు ఆ నాటింకి మిర్రంజి అందరికి కెత్తాటు మన రూడితాడు ఓడటి ఏసు దేవుటిని నమ్ముకుట్టస్కే ఈ సంతోషమిత్తది మీ ఎగ్గే ఆగి అన్నో బెచ్చుకు ఇబ్బంది వతకన్నా మీమిని బెచ్చు మంది ఆ బెచ్చుకు కెచ్చరు మతకన్నా నిందా వాటికన్నా మీని మరి తక్కువగా తిరియురు మతకన్నా ఈ ఆ మతకి భారీ డిగ్గత్తిన భారీ ఆ దేవుడికి అత్తిని మన దేవుడు అయ్యే కదా ఇంచుకెచ్చి మనని బెచ్చుకు కెచ్చరు మతకన్నా మనడు ఆ దేవుటే లో మందని సంతోషతిని అందరికీ కెత్తటానికి మనకి బెగ్గే ఇల్లో లోపల నుంచి ధైర్యం ఇత్తది వెయితే దేవుడు నీ లోపల గనక మతుకు ఆ ధైర్యతోటే నీ ఊరికి అందరికీ ఆ సంతోషతిని పంచి తిని ఆ సంతోషతిని పంచకుండా నీ లోపలే తాసిమిని నీతుకు ఇంకా నిమ్మ దేవుడి గురించి నీకు సరిగ్గా తెలియలింజరే అర్థము సరిగ్గా ఓని గురించి నీకు అర్థమాదిల్లింజరే దాని భావము ఓడటి ఓండు ఆ మనలో వత్తో గనక మన బతుకు వెలిగిస్తో గనక విడిసి ఆ నడిచి వత్త అరిదినంతగిన విడిచేసి కొత్త నాటుడుగా నాటింకి మెర్తాటు మన రూడితాడు దాని లోపల వత్త మార్పిని నాటినోరందరూ ఊడిగిన గిరుడ్డి వత్తరలే వాసి ఆ ఊడటి 39వ వచనం తిన మనడు ఉడుకు నేను చెప్పినవన్నీ నాతో చెప్పినని
సాక్ష్యం ఇచ్చిన స్త్రీ యొక్క మాటను బట్టి ఆ ఊరిలోని సమరయులలో అనేకులు ఆయన యందు విశ్వాసం ఉంచిరి. ఇక మన డూడుకు నాటిం కంజి సమరయుల కింద నా నాటిం కంజి ఆ తెగత్ కంజి బెస్కత్కు ఆ మనుషులకి కంజి ఆ నాటుడికి కెత్తంగానే ఆ నాటి మందని మనుషులకి అందరిగిన దేవుటిని ఊడి ఓరు దానిలో మందని ఆ మార్పినూడి ఆ సంతోషితినూడి ఓరిగిన దేవుడు పొర్ర విశ్వాసం తాస్తాటుగా దేవుడి అరిది నడతాటు మనడు ఊడితడు. మరి మీ లోపలి నా లోపలి దేవుడు వెలంకు తప్పకుండా ఈ వెలిగిని లోకము ఓడటి దేవుడికి ఎయితో కదా దీపతిని వెలిగేసి ఆ కుంచతి ఇడుపో మానికి తిడిపో వర పాత్ర తిడిపో వాటిరు కదా దానిని పేసోసి ఎత్తు మందని స్థలత వాటుకు అందరికి వెలుగీతే ఇంచుకిచ్చి అలాగే నిమ్మ నన్న వెలంత మితుకు వెలంత దానిని బెచ్చో సాటింత ఆశవలితుక నా వెలుగు బయటికి వేయితే ఆ నీ లోపలి నా లోపలి దేవుడు వెలంకు ఆ మహా గొప్ప దేవుడత్త మన బతుకుకి వెలిగిస్తా ఆ దేవుడి వెలుగు అందరికిన వేడితే ఇంచుకెచ్చి దేవుడు తిరిగినోడు. బెచ్చుకో సరుగు నానిని ఆ మున్నే ఈ మన మాటతే ఈ వాక్య తిని కెత్తటం మొదలిస్తస్కి ఆ బెచ్చో మంది నాతోటే ఆ తిర్త పోందుంగి తిరియని ఆ తిర్త విధం బాధ్యతకు నిమ్మ మన మాట తిని బయటికి పేస్తారు తిని మంచిదే ఆ బెచ్చో సంతోషంగా మిందే మన మాటతోటే ఆ ఈ మాట దేవుడి మాట క్యాన్స్టం ఇంజరే బెచ్చో సంతోషపడుతున్నారు కొంతమంది అతుకు కొంతమంది పోనో మరి నిమ్మ కొయ్తి పేగిటిని ఇంజరే అందరికి కెత్తవాలే ఇల్లుకుపోతే అందరు మున్ని మన భాష తిని తిరిగివాలే ఇంచుకెచ్చి కొంతమంది మొహమాటతోటే నన్ను బిగన్న కలిసి కన్నా ఈ మనకి మన మాటతే ఈ వాక్య తిని కెత్తని అక్క ఇంచుకెచ్చి సంతోషంగా దగ్గరికి వతకన్నా మన మాట తిని తిరియకుండా తెలిగినే తిరియని సందర్భకు పెంచుకో ఆ భార్యకు మన మాట తిని పక్కతి వాటీసొరే మన మాట తిని అలా ఇంకా మరిగిని అరిసంజొరే దాని గురించి పట్టించుకోకుండా బేనరాన్ని తీర్చుకు బరం తక్కువ అనుకుంటారు బోనో ఇంచుకెచ్చి ఆ మాట గురించి వత్తావర్రో తెలింగే తిరియరు మంతురు దాన్ని పట్టించుకున్నారు ఊడటి నన్న ఇలా తిరిగిన నింజరయ్యి గాని తురకకు బెగన కలితుకు ఓరి మాటతే తిరిగితోరు ఇంకొర మాట తిరియరు అలాగే వేని మాట తిరిగినోరు ఓరోరు కలితుకు ఓరోరు సుట్టబంధువురు కలితుకు ఓరి మాటతే తిరిగితోరు బేను మళ్ళా ఇంకొరు మాటతే ఓరు తిరియరు మనలాంటి వారు కలితుకు మన మాట తిరిగితోరు బోను గాని ఓరోరు కలితుకు మాత్రం ఓరి మాటతే తిరిగితోరు. మరి ఈ దేవుడు నీ లోపలికి నా లోపలికి వత్తస్కే ఆ మొహమాటము ఇల్లుకుపోతే నాన్ని బేనురన్న తక్కువ అనుకుంటారు బోను ఇల్లుకుపోతే నన్న తుంగనది భారత్కు మన తుంగనది తప్పతుకు తక్కువ తుంగితోరు కానీ మన లోపల బిస్కత్కు దేవుడు వేయితోడు ఈ యేసు దేవుటకు వత్తడితుకు దాని అర్థం బాతదితుకు మన బతుకు వెలంతా ఇంజరే అలాగే మన బతుకు బాగత్తా ఇంజరే మన బతుకుకిని దేవుడు సంతోష తిని సమాధాన తిని నిత్య జీవతిని నింపును ఇంజరే దాని అర్థం. దానికి మనడు బెగ్గిగిన చిన్నబుచ్చన అవసరం ఇల్లే తక్కువ ఆదని అవసరం ఇల్లే ఇల్లు పోతే 10 మందిలో మన మాట తిరిగేటందుకి ఆ పిరికిడికి మన మాట తిని తాసి ఇంకొక మాట తిరిగేటందుకి తిరియవలసిన అవసరం ఇల్లే. భారత్కు మహా గొప్ప దేవుటిని తెలుసుకొట్టస్కే ఆ సంతోషతిని లోపలే తాసి మందాలడు ఆ దేవుట్లో మందని ఆ శక్తి తిని గనక నిమ్మనన్న అనుభవిస్కు ఆ శక్తి తిని అలకే తాసి మన్నడు మన లోపలై ఆ దేవుడు ప్రేమ ఉబ్బుకొందు గనక ఆ ప్రేమ తిని అందరికి కెత్తటందుకి మీ వంతు మీరు నా వంతు నన్న దేవుడి ప్రేమ తిని అందించటానికి కైతనత్త సాయతిని తుంగోరే మున్నెడికి దేయితడు. అందుసంకే ఈ నాటుడి ఆ బిస్కత్కు ఏసు దేవుటిని నన్నే ఇంజరు దేవుడికి ఎత్తడు బెగ్గ ఇల్లో సంతోషము దాని హృదయత నుండి లోపల బెగ్గో బెస్కె నుంచో లోపల పాతక మాసి మత్త పాప కట్టుకంతగిన తెగ్గి అంచి నాటింకి సంతోషతోటే మెర్రి దేవుడి గురించి కెత్తంగానే ఆ నాటి మత్త సమరయులకి అందరు బెచ్చో మంది దేవుడిని నమ్ముతారల్లే. మరి ఈ మాట క్యాన్జన్నాడు కదా మరి ఈ భక్తితే నడసనాడు కదా మరి ఈ దేవుటకు వత్తడు కదా మనడు వత్త మన బతుకు బేలామినకు కనీసం మనడు ఈ దేవుటిని నమ్ముకుట్టందుకి ఈరు యేసు దేవుటిని నమ్ముకుట్టోరు అందుకనే ఈరు యేసు దేవుడు పిల్లని శనమే మంతోరు ఇంచుకెచ్చి ఆ చుట్టూ మందనోరు మారకపోగా కనీసం సాక్ష్యమన్న కెత్తవల్ల కదా
ఆ మంచి సాక్షితినన్న మనడు సంపాదించుకుండవల్ల కదా. అందుసంఖ్య ఇక దాని బతికిని మంచి సాక్షితిని సంపాదించుకుండడమేనయ్యి గాని ఈ మహా గొప్ప దేవుటిని దాదు పొంత సంతోషితిని నాటినోరికి అందరికి గినకెచ్చి ఊరినందరిని గిన దేవుటాకి మళ్ళిస్తాటుగా మనడు ఊడితాడు. ఈ గొప్ప పాట తిని మనడు పాఠం తిని ఈ నాటు నుండి నేర్చుకుంటున్నాడు. అలాగే మనడు 45-6 వచనం దగ్గర నుండి 54 వచనం తిని గనక మనడు ఊడుకు అగ్గా మనడు కపెర్నహూమిందని నాటే ఓరో పెద్ద మనిషిని మర్రిని దేవుడు బాగు తుంగుతాడుగా మనడు ఊడితాడు. ఇద్దు నన్ను కెత్తాటు 7 చూచక్రియ ఇంజరికెత్తాను కదా, సూచన క్రియ ఇంజరికెత్తాను కదా, దీటే ఇది ఆ 2వ సూచన క్రియగా దేవుడు తుంగుతాడు మనడు ఊడితాడు. యోహాను రాసని విధానము నిజముగా ఈ యోహాను సువార్తతే 21 అధ్యాయకిని కూడా దేవుడు బారాసి మినుడు, దేవుడు బాధానికి ఈ లోకతికి వత్తడు, ఓడు దేవుడు కుమారుడు ఇంజరే, అలాగే ఓడు దేవుడాసి మినో ఇంజరే, మనసేంక వత్తో ఇంజరే, మన బతుకు వెలిగించడానికి వత్తో ఇంజరే. యోహానిని దేవుడు ఎన్నుకునిచి రాస్త విధానము చాలా ఆశ్చర్యంగాను మనకి వెచ్చుకో గొప్ప పాట నేర్పిసని గొప్ప అనుభూతిని దేవుడు బారాసి మినుడు నేర్పిసని విధానము ఒరొర అధ్యాయత నేర్చుకుంటారు మతుకు వెచ్చ సంతోషం అనిపిస్తే మనడిగ్గా ఓడుకు యోహాను రాసును బాత ఈ దీనిని ఓడు రాస్త ప్రతి అధ్యాయతగిన ప్రతి సంఘటన కూడా ఆ సందర్భం కూడా వెచ్చో అర్థవంతంగా దేవుడు ఆ రోజు తుంక్త వాటిని కొన్ని మాత్రమే యోహాను రాస్తుండు. అవుగిని సమాజత్కి మన మనుషులకి ఇంకా ఆనాటి సమాజత్కి వాళ్ళకి ఇంచమందని మన తరత్కి సరిపడతనాటుగా అర్థం తుంగనాటుగా మనకి దేవుడు బేలాత్కు అర్థమైతుండో మన బతుకు బేల అర్థమాసి ఓని కాల్కినగ వాసి మనడు మోకరిస్తాడు. దానికి తగ్గట్టుగా యోహాను రాస్తాడు మనడు ఊడితాడు. ఇక ఈనాటే అవరు పెద్ద మనిషిని ఆ కపెర్నహూమ్ ఇందని నాటెంకి దేవుడు వత్తస్కే ఆ నాటే వరు పేకలు ఊడటి 49 వచనం మనడు ఊడుకు అందుక ప్రధాని ప్రభువా నా కుమారుడు చావక మునిపే రమ్మని ఆయనను వేడుకొనెను. యేసు నీవు వెళ్ళుము, నీ కుమారుడు బ్రతికి ఉన్నాడని అతనితో చెప్పగా ఆ మనుష్యుడు యేసు తనతో చెప్పిన మాట నమ్మి వెళ్ళిపోయెను. అతడు ఇంకా వెళ్ళిచుండగా అతని దాసులు అతనికి ఎదురుగా వచ్చి అతని కుమారుడు బ్రతికి ఉన్నాడని తెలియజెప్పిరి. ఏ గంటకు వాడు బాగుపడసాగెనని వారిని అడిగినప్పుడు వారు నిన్న 1 గంటకు జ్వరము వానిని విడిచెనని అతనితో చెప్పిరి. నీ కుమారుడు బ్రతికి ఉన్నాడని యేసు తనతో చెప్పిన గంట అదే అని తండ్రి తెలుసుకొనేను గనుక అతడు అతని ఇంటి వారందరూ నమ్మిరి. ఈ మాట తిని మనడుకు యోహాను రాసని విధానము చాలా అద్భుతముగా దేవుటిని ఈ లోకతికి తోపిసడానికి ఓను బారి వత్తుండో నువ్వు బారాసి మినుడో మన బతుకుకి బేల నడిపిస్తుండో ఇత్త దానిని కంఠాపదముగా దేవుట్లో మందని శక్తి తిని తోపిసటానికి యోహాను రాసని విధానము చాలా బెచ్చో మనకి అర్థమాదనాటుగా మనలో నా విశ్వాసతిని పెంచనాటుగా మనకి ధైర్యతిని కెత్తనాటుగా మనడు ఊడరు మినడు. ఇక ఆ ప్రధానిత్త ఆ పెద్ద మనసు ఓన్ పేకంకి బాగిల్లే నా పిల్ల డొల్లి దాయని స్థితి మినుండయ్యా నిమ్మ వాసి డొల్లి దాయకు మున్నే ఇతుకు డొల్లెతకనిగిన బాగు తుంగగలుగుతా సమర్థుడింజరే ఆ మనసు నమ్ముతుండు. అతుకు డొల్లి దాయకుంట మున్నే నిమ్మ వాసి బాగుతుంగా ఇంచికెచ్చి దేవుటిని కాల్కినగ వాసి తలపంగానే దేవుడికి ఎచ్చను నిమ్మ అన్ను అతుకు నీ పిల్ల బతికేమినోడు ఇంచికెచ్చి నీ మర్రి బతికేమినోడు నిమ్మ అన్ను గిరుడ్డి అన్ను లోనన్ను ఇంజరే దేవుడికి ఎత్తంగానే ఓడు లోను ఇంకా వాదే ఇల్లోడు ఎదురుగా మనుషులకు వాసి అయ్యా నీ పిల్ల బతుకుతోండు, నీ మర్రి బతుకుతోండు, ఓండు బిస్కి బతుకుతోండు, బేని టయత్కి బతుకుతోండు, బేని టయత్కి ఓన్ లోపల మత్త ఆ ఎడికిత్తది తగ్గెత్తే ఇంజర్ చాలా వివరంగా ఆ శక్తితోటే ఆ ప్రధాని ఆ మనసు పెద్ద మనసు తలపనోడు అసికి ఊరికి ఎచ్చనోరు పలాని టయత్కి ఓన్ లోపల మత్త ఎడికి ఓ నేను విడిసిస్తే అసికి ఓండు బతుకుతోండు ఇంజర్కి ఎత్తంగానే ఆ మనసుకి ఎచ్చినో కదా ఆ టయత్కే యేసు దేవుడు నా మర్రి బతికితో ఇంజరికెత్తుండు ఆ టయత్కి ఓండగ్గ మాటకెత్తుండు ఇక నా మర్రిలో అద్భుతం జరుగుతే ఊడటి మాట దేవుడి మాటతే మందని శక్తి
మరి ಈ ಪ್ರಪಂಚದ ಬೇನಿ ದಾನಿಕಿ ಗಿನಿಲ್ಲೆ ಈ ಲೋಕದ ಬೇನಿ ದಾನಿಕಿ గినిల్లే దేవుడే మాట ఆసి మినో గనక యోహాన్ అందుకనే రాసినోడు ఓని మాటే ఓడాసి మినో దేవుడాసి మినో ఇంచుకెచ్చి ఆ మాట దేవుడు సెలవిత్త మాట తిన్నాడు మీరు నన్ను నమ్ముకు మన బ్రతుకుకిని ಆ ಬೆಚ್ಚೋ ಅದ್ಭುತ ಊಡಿತಾడు ಬೆಚ್ಚೋ ಆಶ್ಚರ್ಯ ಕಾರ್ಯ ಊಡಿತಾడు ಬೆಚ್ಚೋ ಸೂರ ಕಾರ್ಯ ಊಡಿತಾడు ಬೆಚ್ಚೋ భీకరమైన కార్యకు ఆ రోజు ఇజ్రాయేలు జనాంగతికి తుంగుతాడు మన బతుకుకినిగిన మనడు ఊడగలిగితాడు ఊడటంకి ఇల్లడితుకు మన నమ్మకం వాటిల్లడించరే దాని అర్థము ఆ మాట తిని నమ్మటంకి ఇల్లడించరు అర్థము ఆ మాట తినితుకు దేవుడిని నమ్ముతాటే మాటది పొర నమ్మకం వాడుకు నిమ్మ దేవుడి పొర నమ్మకం వాడతాటే ఆ రోజు ఆ మనసు నమ్మకం వాడుతుండు ఆ టయత్కి నా దేవుడు అగ్గ మంచికి ఎత్తుండు ఇగ్గ నా మర్రి బతుకుతుండు ఈ దేవుడు బెచ్చ శక్తి కలుగుత దేవుడు ఓని మాటది బెచ్చ శక్తి మిందే ఇంచుకెచ్చి ఓడు బెచ్చో ఓని కుటుంబం అంతగిన దేవుడు కాలికినాక నమ్ముతారల్లే విశ్వాసం తాస్తారల్లే ఓరందరూ యేసు దేవుటే అరిదే నడతడం మొదలిస్తారల్లే మీ కుటుంబము నా కుటుంబము మన చుట్టూ మందని మన బంధువులకు చుట్టాకు అందరిగిన ఓ నరితే నడతవలితుకు మనడు మున్నే నమ్మవాలి మనడు నమ్ముకు మీరు నమ్ముకు మీ బతుకుకి దేవుడు తుంగన అద్భుత కార్య ఊడి మీ చుట్టాకు మీ బంధువర్గకు అందరిగిన మన బంధువర్గకు అంతగిన రక్త సంబంధులకు అందరిగిన దేవుటిని నమ్మటానికి నిమ్మనన్న కారణమాదవలే మున్నే బేనో నమ్మవలల్లే నిమ్మనన్న ಒಂದು ಮಾಟದ ಪೊರ ನಮ್ಮಕಂ ವಾಟವಲೆ మీ కుటుంబకి దేవుడు తుంగన అద్భుత కార్యకు జనం ఓడవలే చుట్టా ఓడవలే దేవుడి కాలికిన గోరుగిన నమ్మవలే మరి అలా మీరు నన్న దేవుడి మాటద పొర నమ్మకం వాట్కటు దేవుడి కార్యకు మనడు అనుభవించరు అందరికీ అనుభవించినట్టుగా మున్నడికి దక్కటు ఈ మాట దేవుడు దీవిస్తుండు.